자, 아빠하고 나하고 오늘도 아빠 대표 백일섭 선생님 그리고 아들, 딸들 나오셨습니다. 반갑습니다. 자, 오늘은 새로운 딸 대표가 나와주셨는데요. 저희 아빠하고 나하고의 최연소 게스트 20대 딸 대표 우주소녀 메인 보컬 수빈 씨. 안녕하세요. Would you like? 안녕하세요. 우주소녀 수빈입니다. 걸그룹 인사 TV조선에서 보기 힘든데. 그러니까. 신선하네요. 예. 우주소녀 아세요? 토끼 소녀가 우주 소녀로 갔는가? 토끼 소녀? 네, 농담이시겠죠. 네. 저도 이제 수빈 씨 아빠를 잘 알거든요. 얘가 연예계 쪽이 이제 이쪽 계통. 이쪽 계통 계시는데 아빠로서는 어떤 아빠인지 궁금해요. 아빠가 드라마도 챙겨보시고 쇼핑도 좋아하시고 말하는 것도 좋아해가지고 저랑 친구처럼 그냥 얘기하면서 그러니까 등치는 완전 상남자인데 완전 아줌마추 하시고 말하는 거 좋아하고 잘 삐지고 먹는 거 좋아하고 잘 삐지고 나하고 닮았네. 아 진짜요? 나도 모르게 나도 잘 삐진 것 같아. 근데 선생님이랑 약간 관상이 좀 비슷하지 않아요? 헤어스타일이랑 맞아. 눈썹 진한 거랑 꺾는 거 좋아하고 약간 잘 삐지고. 근데 그런 사람들이 성격이 좋아요. 뒤끝이 없거든요. 뒷끝은 없어요. 네. 그래서 이제 너무 친한 건 제가 알고 있었거든요. 네. 근데 아빠 같은 남자랑 결혼하는 건 좀 아니다라고. 그러니까 아빠 같은 사람이 있을까? 나한테 이렇게 다 맞춰주고 모든 걸 다 해줄 것 같은 사람이 이 세상에 또 있을까? 이런 생각을 하면서도 아빠가 이상형은 아니에요. 왜냐하면 아빠는 스마트하지는 못하거든요. 어머나. 프린터나 이런 거 제가 다 알려주고 이메일도 이제 로그인해서 들어가는 것까지 알려줬어요. 그 정도예요? 회사 어떻게 다녔나 신기할 정도로 좀 스마트하지는 못해요. 네. 이상형은 어떻게 돼요? 이상형이요? 키 크고 좀 스마트한 남자. 뭐 연예계로 치면 뭐 누구 있어요? 특별히 누구 딱 이렇게 저 사람 너무 좋아하는 사람 근데 있어요? 말해도 되나? 돼요. 그럼요. 결혼하셔가지고. 괜찮아요. 이상형이죠. 이상형인데 뭐. 저는 진짜 초등학교 때부터 1박 2일 보면서 컸거든요. 이승기 선배님 진짜 너무 좋아했어요. 누구? 이승기 선배님. 이승기 씨. 이승기. 근데 아빠 스타일이 약간 선생님이랑 좀 비슷. 맞아. 그러니까 이제 선생님은 내 이상형은 아니다. 그런 건 아닌데. 그런 건 아닌데. 나도 괜찮아. 나도 수빈이가 내 이상형은 아니니까. 아빠가 요렇게 삐지시는구나. 이런 식이에요. 삐지셨다. 요렇게 삐지시는구나. 자주 가신다 이제. 야 여기 내가 봐라. 아이고 신성갑 씨 아니요. 다슬기 없어졌겠다. 아니 여기 저기 해가지고 폭우 와가지고 다 막 맥히고 막 그래가지고. 옛날에 여기서 고기 잡아가지고 그래, 고기 먹고 고기 잡고 다슬기 잡고 고기에다 라면 넣어가지고. 수빈 씨, 저 뒤에 있는 분들이 박시우 씨랑 무슨 사이 같아요? 동네 어르신? 어르신 같은 아닌가? 성갑 씨 마음 상하시겠슈. 어떡해. 동갑이요. 제가 잘못 봐서 그럴 거예요. 다시 한번 봐봐요. 형우야 오래간만이야. 잘 지냈어? 제가 태어나서부터 친구예요. 뭐 쉽게 말하면 그 뭐라고 하지 일명 뭐 불알 친구? 네 그런 적이지. 그냥 오늘 다 튀겨줄게. 먹을 줄만 알았지 뭐 이런 거 해본 적 있으냐? 얘가 뭘 할 줄 아냐? 야, 중학교 때, 초등학교 때 얘 때문에 네가 삥 뜯겨가지고 명도 기억나지? 너 나 공격 들어간다. 아니야. 그때 너 있었냐, 태희야? 여기서 고기 잡을 때? 우리 맨날 초등학교 학교 끝나면 여기 와서 몇 갖고 그래. 집 가고 그랬어요. 수영 치고 막. 야, 많이 변했다. 거기서 뭐 모래무지 잡고 이? 물 깨끗해졌네.
옷가실 살아서 그런지 몰라도 옷가실이 참 좋아요. 좋잖아. 동네가 좋고 산세가 좋으니까 용 대신 쉬우고 네가 남겨. 미끄러지고 승천 못했잖아. 너는 승천했잖아. 멘트는 할아버지다, 할아버지. 와. 억양이 너무 재밌으시다. 넌 또 저기잖아. 또 박혁컷의 후손. 아래서 알까고. 뭔 소리 하는 거야 갑자기. 미끄러져 저 여의주 못했는데 성공했지 뭘. 성공했지. 할머니 할아버님부터 이렇게 털을 잘 잡으신겨. 그래 여기가 명당짜리라고. 근데 오늘 뭐 하려고 그래요? 어? 와봐 오늘 네가 할 일이 있어. 아 어쨌든 뭐 집에 가면은 저기 뭐야 내 집에다 벽난로 설치할 거거든. 그래, 아버지가 또 싫어할 거라고. 아 그거를? 아, 또 동의 없이. 아니 어디에다 설치한다는 거예요? 벽난로를? 대청에다가. 왜냐면은 나는 야 벽난로 설치하면 따뜻하고 좋잖아. 저거 큰 공사 아니에요? 그러게. 아버지는 놓지 말라고 하는데. 그럼 뭘 넣으시는 거요? 어? 놓는 거를? 얘기는 해놨지, 얘기는 했지. 근데 아버지는 별로 이렇게 좋게 생각 안 하시니까. 얘기는 되겠는데. 아버지 설득한 게 한 3개월 정도 된 것 같아요. 설득을 해도 대답을 안 하시더라고요. 그래서 네, 그래 계속 얘기를 했죠. 네, 계속 아버지한테. 근데 그런 거 하나 있으면은 가족들끼리 와서 이렇게 불멍도 할 수 있고 따뜻하게 보낼 수 있으니까 저기에도 벽난로만 하나 딱 있으면 되게 운치 있어 보이고 아늑해 보이고. 벽난로가 왜 필요하시다고 생각하세요? 오시는 손님들이 너무 좋아할 것 같아요. 불멍도 할 수 있고 밤도 구워 먹을 수 있고 또 감성, 한옥 감성에 또 잘 어울릴 것 같고 잘 어울리지. 또 우풍이 너무 세요. 나무바닥이라 차가워요. 바닥 난방 할 수도 없고. 근데 문을 닫아도 틈이 생겨서 우풍이 되게 바람이 세게 들어와요. 온기가 부족한 거예요. 이제 우풍이 너무 심했고. 이제 봄 아니에요? 그렇기도 하고 히터 잘 나오는데 요즘에. 이제 봄이잖요. 히터 잘 나오는데. 히터를 틀어도 온도가 그렇게 많이 안 올라가요. 온풍기가 있긴 있는데 온풍기가 있어도 그러니까 건조하겠네. 건조하면서 따뜻하진 않고. 뭔지 알. 계속 틀어놔야 되고. 맞아. 아니 일단 벽난로 저기 지금 업체에서 오기로 했으니까 오면은 혹시나도 아버지가 또 이렇게 또 뭐라고 하면 좀 내 편 좀 들어달라고. 하는 거 봐. 요즘은 하는 거 봐서. 하는 거 봐서. 난 아버지하고 친하지. 되냐. 아버지하고 친하지 너랑 뭐. 야 또 이상한 소리 하지 마. 또 아버지 앞에서 또 벽난로 또 위험하다 뭐 이런 얘기 하지 말라고. 아이 그런 거 안 하지. 이제 편 들어줘야지 시편. 아 그것도 놓으면 좋긴 좋지. 네가 전문가잖아 그런 걸로. 시공 같은 거 하는 거. 볼 줄은 알지. 그렇지. 그래서 거기 이거 전문가네. 든든하네요. 잘하시겠다. 이따 아버지한테 그런 거 얘기 좀 해달라고. 해주라고. 알았어 내가 아버지 꼬드겨 봐. 네가 좀 아버지 좀 꼬셔봐봐. 내가 얘기하면 안 들으셔 아버지가. 놓는 게 좀 현명하다. 내가 말씀을 드려갖고 뭐. 그래. 아니 요즘은 많이들 놓더라야. 일부러도 설치하고 그러더구만. 그래. 맞아. 진짜 아주. 든든한 지원분들. 너무 설치하고 싶었거든요 벽난로. 기대하고 설레면서 왔습니다. 뭐 집에 다 왔네. 야 집에 다 왔다 야. 어우. 왔냐? 네. 또 안녕하세요 하나? 쎄요. 네. 응? 쎄요. 네. 세요. 안녕하세요 여러분. 하도 뭐라 하니까 세요로 바꿨네. 세요. 친구들하고 같이 왔어. 같이 왔어? 네. 아유 아버지 안녕하세요. 성갑이 왔어? 안녕하세요. 성갑이요. 혼자 청소하고 계세요? 아 웃으신다. 성갑씨 보고 웃으시네요. 형우야 여기 낙엽 있는 것만 살살 그거 모아. 이거 맨날 이거 쓸어요 여기? 그럼. 왔다. 아 말도 안 하고 왔네. 아니 3개월 전부터 얘기했다고요 얘기는. 아 이제 오케이는 안 하셨잖아. 오케이는 네. 어떤 거든 오케이는 안 하세요. 아, 하긴 뭐 오케이를 받은 적이 없죠. 야 무슨 차가 들어왔어? 연기하시네. 안녕하세요. 무슨 차가 들어왔어? 아 어떻게? 예, 벽난로 설치하러 왔습니다. 벽난로 설치하러 왔습니다. 띠로리. 무슨 벽난로야? 예? 벽난로 하기로 했어? 아 약간 화나셨다. 벽난로 하기로 했어? 예? 저번에 얘기했잖아요. 언제? 저번에 벽난로 저기 대청에다 하면 좋겠다고. 난 이게
벽난로 놓는 거 반대했는데 저거 화나신 것 같아. 내가 놓지 말라고 그렇게 얘기했는데 또 그냥 가져왔습니다. 아, 반대하셨어요? 아버님 전혀 몰랐던 것 같아요. 아니 나만 어려워지잖아. 또 장작 갖다 주고 오려면은 맞아, 손이 많이 갈 때 장작도 패야 되고. 벽난로 거기다 잘못하다 오염하기도 하고. 쫄았다. 아무 말도 아 이거 쫄았어 지금. 화나신 것 같아요. 얘기 좀 하라고. 지금 상황이. 아, 손을. 성갑씨 나설 차례. 뭐 하는 거예요? 좀 황당했지. 벽난로는 생각지도 못했는데 걱정이 돼서 내가 적극적으로 말렸는데 내가 또 일이 더 많아지고 불편지고 올라오면 그게 보통 일이 아니야. 그거 신경 쓰는 게. 뒤치다거리다 아버지가 하시니까. 아무래도 불이 있는 거 아니야. 애들이 다친다거나 또 화재가 났다거나 뭐 이럴 때가 문제지. 그치, 안전 때문에. 아이들 왔을 때. 나라도 반대하지. 특히 아니 그런데 한옥에다가 만약에 좀 봤을 때 위험하다 싶으면 그냥 인테리어용으로 놔도 되고. 근데 아버지는 이제 장작 패야지, 저거 날라야지, 또 저 빼내야지. 아 요즘에 쟤도 일주일에 한 번 정도만 치우면 돼요. 일주일에 한 번 누가 치우냐 말이오. 아, 제 마음 같아서 제가 가서 치우고 싶네요. 큰일이야, 아주 그냥. 아유. 야 성가봐. 벽난로가 저기 한옥에다 하면 좋다며. 야 성가봐. 내가 언제 그랬어? 또 밀었어, 어떡해. 아까 너 나한테 얘기 잘하더만. 좀 잘해봐. 아까 얘기했듯이. 응? 그래? 네. 이거 그랬냐? 한옥에다 하면 좋다며. 좋지요. 좋지요. 저도 이런. 아니 한옥에다 해서 또 잘못하다 불 날까 봐 그러지. 요즘은 안 오면 안전해. 저도 건축업 설비 보일러 하는데 그거하고 방바닥하고 저거하고 또 틀려요. 요즘 잘 나와가지고 자동차에 다 있고 해가지고 그런 건 없어요. 그래? 하면 좋지요. 바닥에서 온돌에서 뜨거워지는 거하고 저거 하면 이제 공기 대류가 공기가 따뜻해지잖아요. 그거하고 또 상쾌함이나 그런 것도 틀려요. 좋긴 좋아요, 그러면. 설득되신다. 그리고 저 거기다 주전자에다 뭐 옥수수차나 뭐 그런 거 올려놓으면 가습 역할도 되고 한자 황토 물 먹었다가 일단 그런 역할도 되고. 대박이다. 좋죠, 하면. 이 집에 온기가 있어가지고. 불 안 떼고 그러면 한옥 같은 데는 집이 금방 허물어지잖아요. 사람이 살고 온기가 있으면 집이 더 오래 가요. 그런 건 있겠지. 말씀을 잘하신다. 집이 또 한옥집이다 보니까 또 첫째는 운치 같은 것도 있고 또 손님들 이렇게 오신 분들도 아니 업자들 와서 얘기하는 것 같아. 손 이렇게 하면서. 손님들 이렇게 오신 분들도 훨씬 좋을 것 같은데요? 그래? 아니요, 운치가 있고 하면 좋지. 저도 강원도 가서 한옥 같은 것도 몇 번 줘봤거든요. 좋아요, 틀려요. 그래? 그래요? 아니 어차피 아버님이 돈 드시는 거 아니잖아요. 그냥 받아요. 아버님이 돈 드시는 거 아니잖아요. 그냥 받아요. 야, 이놈아 돈이 문제야 지금. 아버님이 돈 드시는 거 아니잖아요. 말 잘한다. 그냥 받아요. 묵직한 한방. 역시 성갑이요. 어차피 시우가 샀으니까 그냥 받으세요. 난 아버님이 사주신 줄 알았네. 잘했다, 지우. 한번 보시고, 한번 보시고 정 아니다 싶으면은 뭐 그때 가서 다시. 완전 업자 멘트거든요. 하고 보시고 아니면 안 하시더라도요. 말씀 한번 해보셔요. 서는 거 보고 이제 어떻게. 사장님 난로는 어디다 설치하실 건가요? 알려드려. 난로 저쪽에다 놓으시면 되거든요. 저쪽으로 제가 알려드릴게요. 이 안쪽으로. 장소는 딱 여기. 아 여기 중앙에? 네, 여기 중앙에다. 아니 시키지 않는 일을. 아 근데 아버님 좀 잘한 거예요. 잘한 거야? 또 전문가가 얘기를 하니까. 자꾸 일만 늘어나고 어렵고. 제가 그럼 효자요, 불효자요? 헷갈리시는 거야. 아유. 맞추면 되는데 네.
근데 넌 발상 잘했다 야. 그지 잘했지. 괜찮아. 너무 좋지. 바람 잘 잡는다. 근데 여기 청소해야지 또 나무 갖다 놔야지. 나무 여기다 놓으면 나무 떨어지지 뭐 재치해야지 이걸 어떻게 하라는 거야 나무. 요즘 워낙 잘 나와서. 너는 아버지 아주 잡는구나 잡아 아버지. 아 요즘에는 재가 많이 안 남아요. 이 벽난로가 재가 싹 다 없어져. 그지? 괜찮아. 요즘은 나무 그렇게 많이 안 넣어. 그래 많이 안 그래. 그거 하나 살릴 때 넣으면 한 한번 10시간 하고. 탄다고 하더라고요. 업자들. 근데 아버님 여기는 놓긴 놓아야 할 것 같아요. 이게 바닥이 저것도 아니잖아. 온돌도 아니고 마루니까. 아니지. 그러니까 있긴 있어야 한다는 이 얘기고. 온풍기 가지고는 안 돼. 야, 벽난로가 그 온기가 엄청 더워요. 그러니까. 이 바닥이 온수 돌리는 거하고 차원이 틀려. 공기를 대표주기 때문에. 그러니까 벽난로 하나를 놓으면 양쪽 방까지도 따뜻해져요. 그래요. 방 쪽 보일러가 계속 돌아가는데 에너지 절감 효과도 있고. 그렇게 되네. 우리한테까지 설득을 하죠. 여기 얘네 장작 많다고 하는데 너 장작 좀 갖다 줘. 장작 많다고 하는데 너 장작 좀 갖다 줘. 제가 나무 같은 거 옆에다 싸놓고 아버님 막손 많이 안 가시게 자주 들려가지고 나무 또 네가 좀 자주 들려서 좀 봐봐. 참나무 같은 거 좀 챙겨놓고. 그렇지. 참나무 같은 거 좀 챙겨놓고. 이 친구가 이제 옷가시 있으니까 얘가 일주일에 한 번 내가 봐드리라고 그랬거든. 재 떨고 그래 네가 책임져. 날로 저기 사고 가려면 얘가 하는 거 불 때는 거 재 빼고는 다 나무 넣고 하는 거. 너 나무는 책임져. 그것 때문에 저 아버님 허락하신 거예요, 그지? 알겠습니다. 알겠습니다. 재 떨고 그래 네가 책임져. 그렇게 결정하세요. 아 괜찮아 이게 멋있는데 그렇게 하면. 성갑 씨가 아주 그냥 공약이 이 친구가 얘는 저 소사로 하게 돼 있어 이제. 얘는 관리해주는 소사고 여기 집 여기 관리하는 소사. 한국 봉구 있잖아요. 걔는 집사고 얘는 소사고. 야 걔만 누구야? 봉구는 집사고. 그거 했더니 아버님 거기에 저기에 넘어가셔가지고 오케이 흔쾌히 저기 승낙하셨고 그리고 흡족해 하시고 저는 그게 좋다고 생각해요. 우리 든든한 지원병들이 아주 노력을 해줘가지고 그래도 설득 당한 것 같아요. 네. 벽난로 좋은 거구나 하고 넘어가는 것 같은 거예요. 아니야 그런 것보다도 이제 지네끼리 이제 상의를 했겠지. 아버지 출석해서 벽난로를 놓게 하자. 그렇게 설득해서 온 것 같아. 그 넘어가 줘야지 뭐 어떻게 뭐 포기했지 뭐 어떻게. 다 알고 있어 아버지는. 알고 있지. 아버님 저기 좋아하겠는데 여기 오시는 그럼 분들. 손님들 오면 좋아하지. 손님들, 야 이거 아니 좋잖아.